Joto division mannai student rokno borok je line no twi porina muchungo borokno o line no twino rwngnok kotor rogo porinani sep rinani nangnai. Rang ri biya nukhungni borok rokno haino porinani sep rinani nangnai. Dakti dakti joto rwngnok kotor rogono honours course, pass course ni achukthai bangrinani nangnai. Dakti dakti bwrwi rokno rwngnok kotor assistant professor twlangna nangnai. O kaibrwi samungno twino phalsaro AIDSU ni bwkhaktwi rwngnok kotorni rwngtang bedekni adongni thani deputation rikha. Hasteo khung 22 rwngnok kotorni uttham beremni mungbwtang ongkhormani ulo joto khorok 100 ni slai kwbang tabukbo admission wngwi maya tongkho. 80% mark manwi tongwibo kwbangma porinai rokno honours course le thuwi se tongradi, pass course ni admission se maya tongkho. Tei babaisa phaising khai taklai bisini phwrwngmung se chengwi rijakkha, phiya sai sai porinai rok hakchal hakchal ni admission ni bagwi koimung riphano tabukbo admission maya jwngjal kwlaima tongkho. Aboni bagwino dakti daktino borokni sanmungno gosiwi borokno chubawi borokni koimungno yachagwi borokno chubanani bagwi koimung narwkha AIDS ni kasko. আমরা গত 5 তারিখে এই ডিরেক্টরের উদ্দেশ্যে আমরা একটা স্মারকলিপি দিয়েছিলাম যে এখনও পর্যন্ত কলেজের ছাত্রছাত্রীরা ভর্তিটা গ্যারান্টি সুনিশ্চিত হচ্ছে না। পাশাপাশি এই বিষয়টা নিয়ে ছাত্র, শিক্ষক, অভিভাবক মহলের মধ্যে একটা মানে দুশ্চিন্তা কাজ করছে তাদের। তাই অবিলম্বে যত ছাত্র পাশ করেছে তারা যাতে কলেজে ভর্তির গ্যারান্টি পায়, দপ্তর যাতে সমস্ত ছাত্রদের সুনিশ্চিত করে ভর্তিটা, সেই বিষয়টা সামনে রেখে আমরা স্মারকলিপিটা দিয়েছিলাম। তার মধ্যে আরও কয়েকটা দাবি রেখেছিলাম যে অবিলম্বে কলেজগুলিতে স্থায়ী প্রফেসর যাতে নিয়োগ করেন এবং এই কলেজের আসন সংখ্যা, মানে অনার্স কোর্সের আসন সংখ্যা এবং ছাত্র যাতে যতটুকু পারা যায় আরও যাতে ভর্তি বেশি নিতে পারে, তার ব্যবস্থা যাতে এই দপ্তর থেকে করা হয়, এই বিষয়গুলি আমরা রেখেছিলাম। এবং অর্থনৈতিকভাবে যে পোর যে সমস্ত ছাত্ররা আছে, তাদের বাড়ির কাছে যে কলেজটা, সেখানে যাতে ভর্তির সুযোগ পায়, যাতে তার ভবিষ্যৎ শিক্ষা যাতে কোনো অবস্থাতে নষ্ট না হয়, এই দাবিগুলি নিয়ে আজকে আমাদের এই ডিরেক্টর অফিস থেকে আমাদের ফোন করে বলেছিল এসে দেখা করার জন্যে এবং দাবিগুলি ওনার সামনে উত্থাপিত করার জন্যে। সেই মতেই আজকে আমরা এসেছি এখানে এবং আমাদের আজকে জয়েন্ট ডিরেক্টর উচ্চশিক্ষা দপ্তরের, ওনার সাথে আমাদের কথা হয়েছে। উনি এই দাবিগুলির যৌক্তিকতা স্বীকার করেছেন এবং বলেছেন যে সমস্ত ছাত্রছাত্রীদের কলেজগুলিতে অ্যাডমিশনটা সুনিশ্চিত করা হবে এবং এই যে প্রসেস চলছে, এই প্রসেসের মধ্যে যদি কিছু ছাত্রছাত্রী ভর্তি হওয়ার সুযোগ না পায়, সেই সমস্ত ছাত্রছাত্রীরাও এই দপ্তর তারা পরবর্তী সময় ভর্তির সুনিশ্চিত করবে এবং ভর্তি নিবেই। কতজনের প্রতিনিধি গেছিলেন? আমাদের আজকে ফোন করে বলেছিল যে দুইজনের বেশি আমরা যেতে পারবো না, তাই আমরা আজকে দুইজন all India DSO Tripura রাজ্য সাংগঠনিক কমিটির পক্ষ থেকে উপস্থিত হয়েছি ওনার সামনে। আমার নাম মৃদুল কান্তি সরকার, ত্রিপুরা রাজ্য সাংগঠনিক কমিটির সভাপতি। Thank you.